오늘은 제가 대답해 드리도록 하겠습니다. 코골이 수술 후에 일상생활은 바로 가능한가요? 네, 코골이 수술 후에는 대부분 다음날 퇴원이 가능하시고요. 일상생활로 복귀도 비교적 빠른 편입니다. 다만 초기에는 출혈을 예방해야 되기 때문에 무리한 활동은 좀 피하시고 지정된 주의사항은 꼭 지켜주셔야 합니다. 또한 수술 직후에는 자극적인 음식이나 딱딱한 음식은 피하셔야 되고 부드러운 식사를 하는 것이 중요하고요. 이런 점들을 주의하시면 더욱 빠르게 회복하실 수 있습니다. 수술에 대해서 걱정하거나 두려워하지 마시고 병원에 와서 문의해 주시기 바랍니다.